నిశ్శబ్దం నిశ్శబ్దం, దయచేసి ఎవరు మాట్లాడకు. అంటే హరిదాసుల దళతో శివంటే శివునికి పేరు, నవంటే బ్రహ్మకు పేరు. ఆరేళ్ళు మూరేళ్ళు కప్పిని గంటెళ్ళు కింద వారి సింబల్ మీద వారి పక్షులు పక్షులు 10 నిమిషాలు మద్దులు మారేట్లు ఇచ్చిన ఈశ్వరుడు రాసిన బ్రహ్మదేవుడు రాసిన రాత పలాన దేశపతి లింగ నా బట్లు బైరవుడా సారమణ రూపము 7 గండాల మీద 7 లింగాల మీద తలపది నామరాజుల రూపంబు 7 నామరు 7 చిత్తారే గురువు చెన్నై దుర్గ పగలు సాక్షిగా పొద్దు తిరగని పన్న పూలు గట్ల తిరగని కన్నెర్లు సద్దు తిరగని సంఖ పెంగలేలు సకల సూత్రాల సామెటి గంగా చిన్నెటి గంగా పెద్దెటి గంగా 12 వస్తాల భగరతి గంగా 9 వస్తాల దవకటి గంగా కసు గంగా నడ గంగా రక్త గంగా నన్నపుల గంగా తేనెకుండలో ఉండేటి తేలేటి గంగా పాలకుండలో ఉండేటి పాతాల గంగా సొప్ప బెల్లండ తెప్పల గంగా గంగను లేని గడి ఆగలేము శివునికి శివ పూజ లేడు పరమేశ్వరుని శావ లేదు మా తల్లి పార్వదేవి పకల పార్వతి పికల మాండదర జడల జారది గంగా రోమ రోమాన శంకర లింగం కారణ గజలు గడ దర్శనాలు కలియ పరీక్షలు మూకన్న బుద్ధ చంద్రం దర్శకుని నక్షత్రాన్ని కానీ వచ్చుకుని 14 వస్తాలు ధరించిన మాంకాళి చినీర భద్ర కమేస్తేవ దూలరు లాచురు మతం పల్లికిది మంగనాలవి సొకం పాటవిది భూమి కన్నా ముందు పుట్టిన బుద్ధురుది 4 లోకాల కన్నా ముందు పుట్టిన వేంల వాడవి సగం పాటవిది నేర్పిన కీర్తి జోగమ్మ కీర్తి బాలమ్మ కీర్తి పోషమ్మ మేటల మంగసూత్రం చేసిన పక్కన విజయ్ కుమార కిలర జయించిన ఆనందిశ సత్యనారాయణ నా సాటిగా నా పలక దర్శన జగల్ దేవిచ్చిన పుట్టిన నా గులకు సుందరి కరవిచ్చిన కైలాసవతి పంబాల చూడు నా బయలవని దీపాయలకట నా సకలం సదరు సబణ నా పేగరింటిది లజంపన వడ్లవాని దీపాశ నా కమరింటిది కొలిమిన బొగరన్న సరసమైన వాటాన పాలన బొంగరాన్న బొగరం దాని పొడుగంట నా మాదగింటి గూటానా పెద్దమనంటే దండమాలమ్మనంటే పల్లెలమ్మనంటే ఈడుగులమ్మనంటే ఆ లక్ష్మి నేనే భూలక్ష్మి నేనే లక్ష్మి నేనే అంటే నా చిన్ని తమ్ముడు పీనుగులమ్మల క్షరణము 7 రక జలము ఏకంగా ఉన్నాము తల మీద దండం పెట్టుకుని నా పేద గ్రామానికి ఏమి విచారం అమ్మా జగన్మాత మహాకా సంతోషంగా ఆనందంగా అందుకున్నా నా బాల బచ్చలనందరినీ నా గొల్లారికి సంతోషంగా ఆనందంగా రప్పించుకున్నాను వాళ్ళు చేసిన పూజలన్నీ నేను ఆనందంగా అందుకున్నా నేను ఎవరికి ఏ ఆటంకం లేకుండా చూసుకున్నాను కూడా నేను ఏ ఆపద రాకుండా కూడా నన్ను కొలిచిన వారికి నిమ్మై నిలిసే మహంకాళిని నేను అమ్మా తల్లి